ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 32 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ ފެށުނީ. މިއަދަށް ހުށަހެޅިފައިވާ އެޖެންޑާ ތިބޭފުޅުން އަތްޕުޅުގަ ވާނެ. މި އެޖެންޑާގަ ތިންވަނަ އައިޓަމްގަ މިއޮތް ޓްރެފިކް ވޯޑަންގެ ޚިދުމަތް ފެށުމަށް ތައްޔާރު ކޮށްފައިވާ ޓްރެފިކް ވޯޑަންގެ އުސޫލު ފާސްކުރުމަށް އަޅުގަނޑު މި ކުޑަ އިސްލާހެއް ގެންނަން. ޓްރެފިކް ވޯޑަންގެ އުސޫލާއި ބަޖެޓް ފާސްކުރަން. ދެން އޮތްގޮތަށް އިނގޭތޯ. އެހެންވީމަ އެއްވެސް އިސްލާހެއް ނެތިއްޔާ ވިދާޅުވެދެއްވާ. ނެތިއްޔާ ދެންމެ އަޅުގަނޑު ދެންނެވި ބަދަލާ އެކީގަ މިއަދުގެ އެޖެންޑާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވަން. ޝުކުރިއްޔާ. 16 ބޭފުޅުންގެ އިއްތިފާގުން ފާސްވި. ދެން ކުރީ ދުވަހު ބޭއްވުނު 31 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ، އެއީ 17 ޑިސެމްބަރު ވަނަ ދުވަހު ބޭއްވުނު ހަތަރުވަނަ ދައުރުގެ 31 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ. ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވަން. ޝުކުރިއްޔާ. 16 ބޭފުޅުންގެ އިއްތިފާގުން. ސޮރީ. 15 ބޭފުޅުން. އެހެންވީމަ ފާސްކުރަން ތާއީދު ނުކުރައްވަނީތަ؟ ނޫނީ ވަކި އަތަކަށް ވޯޓު ނުދެއްވަނީ. ދެން މިއޮތީ ޓްރެފިކް ވޯޑަންގެ ޚިދުމަތް ފެށުމަށް ތައްޔާރުކޮށްފައިވާ އުސޫލާ ބަޖެޓް. ތިބޭފުޅުން އަތްޕުޅުގަ މިހާރު ވާނެ އަޅުގަނޑުމެން ތައްޔާރުކޮށްފައިވާ ޕޭޕަރު. މި ޕޭޕަރުގަ މި ބަޔާންކުރަނީ، މި އުސޫލަށް ކިޔަނީ މާލެ ސިޓީ ކައުންސިލްގެ ޓްރެފިކް ވޯޑަން އުފައްދާ ހިންގުމުގެ އުސޫލު. ދެން މީގެ މަޤްޞަދާ އަދި މީގެން މި ހާސިލް ކުރަން ބޭނުންވާ މަޤްޞަދުތައް މީގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ އެބައޮވޭ. އެއީ ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން، މި 42 ވަނަ މާއްދާގެ ޖަވިޔަނީގެ ދަށުން މާލެ ސިޓީ ކައުންސިލާ މަތިކޮށްފައިވާ މަސްއޫލިއްޔަތުތަކުގެ ތެރޭގަ ހިމެނޭ ގިނަ ކަންތައްތަކެއް، މަގުތައް ބެލެހެއްޓުމާ، މަގުމަތީގަ ދުއްވާ އެއްގަމު އުޅަނދު ދުއްވުމާ، ޕާކް ކުރުމުގަ އަމަލު ކުރަންވީ ގަވާއިދާ އެއްގޮތަށްތޯ ބެލުމާ، މިހެން ގޮސް، މި ހިނގާ ބިނގާވެ އުޅުމަށް ދަތިވާ ގޮތަށް ހުންނަ ކަންކަމާ އަދި މި އެކަހަލަ ގިނަ ކަންތައްތައް މަގުމަތީގަ ކުނި ބަހެއްޓުމާ، މި ހުރިހާ ކަމަކަށް މި މޮނިޓަރކޮށް، އެކަންކަމުގަ މި ކަންކަން ހަމައަކަށް އެޅުވުމަށް އަޅުގަނޑުމެން ތައާރަފް ކުރާ ބައެއް. އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގައި އެނގިވަޑައިގަންނަވާނެ މިކަން އޮތީ ހިމެނިފަ. ދެން މި އުސޫލުގެ ދާއިރާއަކީ އަޅުގަނޑުމެންގެ ކައުންސިލްގެ އިހްތިސޯސް ހިނގާ ސަރަހައްދު. ދެން މީގެ ޝަރުތުތައް، މި މަގާމަށް ނަގާ މީހުންގެ ޝަރުތުތަކަކީ 18 އަހަރާ 55 އަހަރާ ދެމެދުގެ ދިވެހި ރައްޔިތަކަށް ވުމާ، އަސާސީ ތައުލީމްގެ ފެންވަރު ހުރުމާ، ގިނަ ވަގުތު މަސައްކަތުގަ އުޅެވޭ ސިއްހީ ގޮތުން ދުޅަހެޔޮ މީހަކަށް ވުމާ، އާއްމު ރައްކާތެރިކަމުގެ ހޭލުންތެރިކަމުން ހުރި ފަރާތަކަށް ވުން. މަސްއޫލިއްޔަތުތައް ހާއިން ފެށިގެން ގޮސް ފާފާ ހަމަޔަށް ބަޔާންކުރެވިފައި ވަނީ. މަސްއޫލިއްޔަތުތައް ތެރޭގަ ހަމަ ދެންމެ އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް، ޓްރެފިކާ ގުޅޭ ހަމަ ގިނަ ކަންތައްތަކެއް ހިމެނިފަ ވާނެ. ޕާކިންއާ ގުޅޭ ކަންތައްތައް، ކުނި ބެހެއްޓުމާ، ކުނި މަގުމަތީ ހުންނަ މައްސަލަޔާ ގުޅޭ ކަންކަން، މަގު ބަންދު ކުރުމާ ގުޅޭ ކަންތައްތައް، މިހެން ގޮސް ފެން ހޮޅި، ކެފޭ ރެސްޓޯރެންޓް ދުން ހޮޅިތަކާ، މިހެން ގޮސް އާއްމުންނަށް އުނދަގޫވާ ޒާތުގެ ހުރިހާ ކަމަކާ ބެހޭގޮތުން މި ބޭފުޅުން ބަލަހައްޓާނެ. މަގުމަތީގަ ފެންނަ ހުރިހާ ކަމެއް ބޭސިކަލީ. ދެން މި އުސޫލު، މީގެ ދަށުން މީހުން ނެގުމުގަ ބަލާ ޝަރުތުތަކާ އަދި މި އިއުލާން ކުރެވޭނެ ގޮތާ، މި ހުރިހާ ކަމެއް މީގަ ހިމެނިފަ މިވަނީ. ދެން ބަޖެޓެއް ގޮތުގަ އަޅުގަނޑުމެން މި ހުށަހަޅަނީ، ޖުމްލަ މި 8.2 މިލިއަން ރުފިޔާ އެއް އަހަރު ދުވަހަށް ބޭނުންވާނެ ކަމަށް. އެއީ ޖޫނިއަރ ލެވެލް، ނޫނިއްޔާ ވޯޑަންސް ގޮތުގަ 45 މީހުންނާ ސުޕަވައިޒަރ ލެވެލް ވޯޑަންސް ގޮތުގަ 15 މީހުން މުޅި މާލޭގަ އެކި އަވަށްތަކަށް ބަހާލެވިފަ މިހިރީ، މާފަންނު، އަދި ހެންވޭރުގަ އެންމެ ގިނައީ. އެއީ އަވަށް ބޮޑުވީމަ. ދެން މައްޗަންގޮޅި، ގަލޮޅު، ވިލިމާލެ. ދެން ހުޅުމާލެ އަދި ފަހުން އެޑު ކުރާނެ އަޅުގަނޑުމެންނަށް މުނިސިޕަލް ހިދުމަތް ހަވާލު ކުރީމަ. އެހެންނޫނީ މިވަގުތު އަދި އަޅުގަނޑުމެންނަކަށް އެތާގަ ތަންފީޒީ ބާރުތައް ލިބިފަ ނެތީމަ، އަޅުމެންގެ ބަޖެޓު ހަމަ މި ރިވައިސް ކުރެވިދާނެ، ކުރެވޭނެ ބަޖެޓެއް ކަމުގަ ވާތީ، ހަމަ އެޑް ކުރެވޭނެ. އެހެންވީމަ، އެގޮތަށް މީގަ ހިމެނިފަ މި މުސާރައެއް ގޮތުގަ މި ޓްރެފިކް ވޯޑަންސް، ޖޫނިއަރ ޓްރެފިކް ވޯޑަންސްއަށް 10,000 މި ފިކްސްޑް އެމައުންޓެއް. އެއީ 24 ޝިފްޓް، 24/7 ޑިއުޓީ ބަހައިގެން ތިން ޝިފްޓަށް ކުރާތީ ފިކްސްޑް ޓައިމްތަކެއް އޮންނާނެ. އޯވަރޓައިމް އޮންނަ ގޮތަކަށް ނޫން. އެހެންވީމަ 10,000 ރުފިޔާއާ އަދި ސުޕަވައިޒަރ ލެވެލް ޓްރެފިކް ވޯޑަންސްއަށް 15,000 ރުފިޔާ ދެވޭ ގޮތަށް ހުށަހެޅިފަ މިވަނީ. އެހެންވީމަ، މި ހުށަހެޅުމަކީ ދެން މިއަދު މި ފާސްވުމުން އަޅުގަނޑުމެން ކައުންސިލުން އިދާރީ ގޮތުން ދެން ކުރިއަށް ގެންދަން ޖެހޭ މަސައްކަތްތައް ސިވިލް ސަރވިސްއާ ގުޅިގެން ކުރަން ޖެހޭ ކަންކަން ވެސް ކުރިއަށް ގެންދެވޭނެ. ދެން ހަމަ ފްލޯއެއް ހުޅުވާލުމުގެ ކުރީގަ މިއަށް ފައިސާ އަޅުގަނޑުމެން ހަމަޖައްސާނެ ގޮތް އެސްޖީއަށް ދަންނަވާލަން މި އޮޅުންފިލުވާލަދެއްވުމަށް. މައިގަނޑު ގޮތެއްގަ މި ރެވެނިއު ބަޖެޓަކުންނެއް ނޫން، ހަމަ އަޅުގަނޑުމެންގެ ބްލޮކް ގްރާންޓުން ސްޕޭސް ހޯދާ ގޮތަށް ވިސްނާފަ މިއޮތީ. އެހެންވީމަ ގެރެންޓީޑް މުސާރަ ދެވޭނެ މި ގްރާންޓުގެ ތެރެއިން. މި ދެންނެވީ ފަސޭހަކަމާއެކީގަ. ރެވެނިއު ބަޖެޓުން ވެސް މުސާރަ ދެވޭ. އެހެންނަމަވެސް ޝޯޓް ރޫޓް ތަންކޮޅެއް ފަސޭހަވާނެ. އެހެންވީމަ މި އެސްޖީ ވިދާޅުވެދެއްވާ ވިސްނާފަ އޮތް. ބްލޮކް ގްރާންޓް އަދަދުތައް. ދެން ބަޖެޓުގެ ބައެއް ކޯޑުތައް އެބަހުރި މިހާރު އަޅުގަނޑުމެންނަށް މި ކުރެވިދާނެ ކޯޑުތަކެއް. އައިޓަމް ކޯޑު، އެއް އައިޓަމް ކޯޑުން އަނެއް އައިޓަމް ކޯޑަށް ފައިސާ މޫވް ކުރުމުގެ އެއްވެސް ހުރަހެއް ބޭނުންވާ ބްލޮކް ގްރާންޓް ބަދަލުތަކެއް ގެނެވޭ. އެގޮތުން ފާހަގަކޮށްލާނަން މި އަޅުގަނޑުމެން އޮފީސް އިމާރާތް ކޮޅާ ސާފުކުރުމުގެ ޚިދުމަތަށް ދޭ ފައިސާ ކުނި ފީ އޭގެ ތެރޭގަ އެބަ 5 މިލިއަން އަޅުގަނޑުމެންނަށް ހޯދި އޭގެ އަޅުގަނޑުމެންނަށް ޕޯޝަން ކުރެވިދާނެ ކަމަށް ބަޖެޓުގަ ދަންނަވަން. އެއާއެކު މި އޮފީސް ހިންގުމުގެ ޚިދުމަތްތަކުގެ އެހެނިހެން ހަރަދު އެއީ ކޯޑް ނަމްބަރ 23999. އެ 5 ލައްކަ ރުފިޔާ އަޅުގަނޑުމެންނަށް އެލޮކޭޓް ކުރެވިދާނެ އޭރިއާއެއް. ދެން އެއާއެކު މި ކޯޑް ނަމްބަރ 226002 ބިނާކުރާ އިމާރާތް މަރާމާތުކުރުން. އަދި އެއާ ޖެހިގެން މި ކޯޑުގެ 226003 މަގާ ފާލަން އަދި ބްރިޖް ބަލަން މަރާމާތު. އެ ކޯޑަށް އަޅުގަނޑުމެންނަށް ރިކަވަރ ކުރެވިދާނެ ފައިސާ. ދެން މިހާ އެއްޗެއްގެ އިތުރުން ވެސް އަޅުގަނޑުމެންގެ މި އޮފީސް ހިންގުމަށް ބޭނުންވާ ހަރުމުދާ އެއަށް އެލޮކޭޓް ކުރެވިފައި އިންނަ 10 މިލިއަން. އިނގޭތޯ؟ ދެން އޭގެ ތެރެއިން މެގަ ޕޯޝަން އަޅުގަނޑުމެންގެ ރެވެނިއު ބަޖެޓުން މިހާރު ވަނީ ކަމަށް ކުރެވިފަ. ޕީސީ ވެސް ގަނެވިފަ، އަނެއް ސޮފްޓްވެއާ ސީލް ކުރުމުން ކުރެވި، އެ ފައިސާ ވެސް އެލޮކޭޓް ކުރެވިފަ. މި ޕޯޝަންގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް މި 10 މިލިއަންގެ މޭޖަރ ޕޯޝަން ލިބިދާނެ. ދެން ބޭފުޅުންގެ ފަރާތުން ކިހާވަރެއްތޯ މި އެލޮކޭޓް ކުރެވޭ؟ ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް 12 މިލިއަން ކުރެވޭނެ. އެ 12 މިލިއަން މީގެ ތެރެއިން އެއަށް އެލޮކޭޓް ކުރެވިއްޖިއްޔާމު އަޅުގަނޑުމެން ލައިވް ކުރެވޭނެ. ޝުކުރިއްޔާ މޭޔަރ. މި ޓްރެފިކް ވޯޑަނުންގެ މާލޭގަ އުފައްދާ އެކަންކަން މި މާލޭގެ މަގުތަކާ ޓްރެފިކް ބެލެހެއްޓުމުން ކަންތައް ކުރުމަށް މި ހުށަހަޅުއްވާފައި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މާލެ ބޭނުންޖެހިފައިވާ ކަމެއް އެނގިވަޑައިގަންނަވާނެ. މާލޭގެ ކުށްކުރުމާ އަދި ފުލުހުން ބަލަންޖެހޭ ކަންތައްތައް ގިނަވެގެން ގޮސް އެބޭފުޅުންނަކަށް މާލޭގެ އަޅުގަނޑުމެން މި ބޭނުންވާ މުނިސިޕަލް ކަންކަމެއް ބެލެހެއްޓޭ ގޮތެއް ނުވޭ. އެގޮތުން މާލޭގެ މަގުތައް ހުރީ ވަރަށް ބޮޑަށް ހަޑިވެފަ. އެކަންކަން މި މީހުން ކުނި ބެހެއްޓުމާ އަދި އެކި އާއްމު އުނދަގުލާ މަގުތަކުގަ ގަވާއިދެއް އެކި ބާވަތުގެ މަސައްކަތް ހިންގުމާ މީ އަޅުގަނޑުމެން ކައުންސިލުން ހައްލުކޮށްދޭން މޭޔަރ ވެސް ހުށަހަޅުއްވާފަ ހުރި ކަންތައް. އެކަން ހައްލުކުރުމަށްޓަކައި އަޅުގަނޑުމެން ފުލުހުންނާ ވާހަކަ ދައްކަން ކުރެވުނު މަސައްކަތުގެ ތެރޭގަ އެބޭފުޅުން ވެސް ވަރަށް އޯވަވެލްމް ވެފަ ހުރި ކަމަށް އެބޭފުޅުން ވިދާޅުވުމާ އެއްކޮށް މީގެ ސޮލިއުޝަނެއް މިއޮތް އިރާދަކުރެއްވިޔާ ނެރެވޭނެ. އަޅުގަނޑު ހަމަ ދެ ކަމެއް ފާހަގަކޮށްލަން. އެއްކަމަކީ މީގެ މި ވޯޑަން ޖައްސަވާފަ، ވާވު އޯބޯފިލި ޑަވިޔަނި އައުފިލި ނޫނު ސުކުނަށް ބަދަލުކޮށްލަން ވާޑުން އެހެން ނޫނީ އެމީތި ޖެހިފަ. އަޅުގަނޑަށް ހީވަނީ އަނެއްހެން ޓައިޕޯ ކުށެއްހެން. މުޅި އެކީގަ އެހެން އޮތީމަ އެ ފާހަގަކޮށްލީ. ދެން ހިތަށް އެރީ މީގެ ހަތަރުވަނަ ޓްރެފިކް ވޯޑަނުންގެ ޝަރުތުތައް އެއަށް އަޅުގަނޑުމެން ނުލާނެ ތޯއޭ. މި ހަމަ މި ޚިޔާލެއް ގޮތުން މި ދަންނަވާލަނީ. މި ސީރިއަސް ކުށެއްގެ ހުކުމް ތަންފީޒު ކޮށްފަ ވާ ފަރާތެއް ނަމަ، އެ ހުކުމް ތަންފީޒު ކުރިތާ 5 މީލާދީ އަހަރު ފާއިތުވެފަ މީހަކު ކަމުގަ ވުން. އެހެން އަޅުގަނޑުމެން ކުޑަކޮށް ވިސްނާލުން ބޭނުންތެރިހެން ހީވޭ. ސީރިއަސް ކުށެއް. އެއީ އޭގެ މާނަޔަކީ މި ކުޑަކުދިންނަށް ނޫނިޔާ ރޭޕް ކަހަލަ އެކަހަލަ ބޮޑެތި ކަންތައްތައް. މި ދަންނަވަނީ ޕެޓީ ކްރައިމްސް އެއް ނޫން. ފަހަރުގަ މީހަކު ރިފޯމް ވެގެން އެ މުޖުތަމަޢު ތެރޭގަ އެ ސަރވް ކުރަން ބޭނުންވެދާނެ ފުރުސަތު އޮންނަންވާނެ. އެކަމް ސީރިއަސް ކްރައިމެއް ވެއްޖެޔާ އަޅުގަނޑުމެން ވިސްނާލުން ބުއްދިވެރިކަމަށް ފެންނާތީ އެތަންކޮޅު ހުށަހަޅާލީ. އެހެން ނޫނީ ފާހަގަ ވަނީ ވަރަށް ބޮޑަށް މި ވަރަށް ފުރިހަމަޔަށް ތައްޔާރު ކުރެވިފައިވާ އެއްޗެއްގެ ގޮތުގައި އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މާލޭގެ މިހިރަ އާންމު އުނދަގުލަށް މި ބޭފުޅުން މެދުވެރިކޮށް ހައްލު ހޯދޭނެ ކަމުގެ އުއްމީދު އެބައޮތް. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސައީދު. އަދި އަޅުގަނޑުވެސް ވަރަށް ބޮޑަށް ތިކަމަށް ތާއީދު ކުރަން އިނގޭތޯ. އޭގަ އަދި އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެން ކުޑައިރުވެސް ސިފައިންގެ މީހުން އެއްކަ ކަޅު ތި ވަރަށް ބިރުވެސް ގަނޭ މަގުމައްޗަށް ނުކުންނަން ވެސް. އަނެއްކާ މި މުއިއްޒު ވިދާޅުވިހެން އެންމެ ރަނގަޅީ ބޮޑަށް ސީސީޓީވީ ކެމެރާ ވަށާގެން ދުވުން މީ. ޑުބާއި ތަންތާގަވެސް ހަމަ އަޅުގަނޑުމެންނަށް ބޭރަށް ވެސް ހަމަ ނުކުމެ އެއްވެސް މީހަކު ފެންނާކަސް ނުހުންނާނެ. އެމީހުން ބުނަނީ ސީސީޓީވީ ކެމެރާ ވަށާން އޮންނާނެ، އެހެންވީމަ އެމީހުންނަކަށް އެއްވެސް ކަމެއް ނުކުރެވޭނެ. ކަލޭމެން ބޭނުންހާ ގޮތަކަށް އެހެން ވަރަށް ސަމާލުވައްޗޭ މަގުމައްޗަށް. އެހެންވީމަ އޭތިވެސް ވަރަށް މުހިއްމު މީގެ ތެރޭގަ ހިމަނުއްވާ. ދެން ތި ހުރިހާ ކަމެއް ވަރަށް ރަނގަޅަށް ތިއޮތީ ބައްޓަވާ ދެއްވާ. ޝުކުރިއްޔާ އިނގޭތޯ. ހާއްސަ ސައިފް ހުށަހެޅުމަށް ތާއީދު ކުރާ ސީރިއަސް ކުށް. މި އަޅުގަނޑު ސައިފްގެ ހުށަހެޅުމުގައި ފާހަގަކުރެއްވި ސީރިއަސް ކުށެއްގެ ގޮތުގަ ދެ ކަމެއްގެ ވާހަކަ. އެކަމު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީގަ މި ބަލަހައްޓާ ޓްރެފިކް ވޯޑުން ބަލަންޖެހޭ ކަންކަމުގެ ތެރޭގަ މިހިރަ ކަންތަކާ މި ވަރަށް ބޮޑަށް އެބަ ގުޅޭ އާންމު ކޮމިއުނިޓީއެއްގަ އެމީހާ ހަރަކާތްތެރިވާނެ ކަމަށް. އެހެންވީމަ، މި މިސާލަކަށް މާރާމާރީ ނޫނީ ވައްކަމުގެ ކުށެއް އޮތް މީހަކަށް ވެސް 5 އަހަރު ނުވަނީ ނުވާނަމަ މި ފުރުސަތު ނުލިބޭ ގޮތަށް އޮތުން އަޅުގަނޑަށް ފެނޭ. އެހެން ބޭފުޅެއްގެ އެބައޮތްތޯ؟ އޯކޭ. އެހެންވީމަ ނެތް ދެއްތޯ؟ ދެން އެހެން ހުށަހެޅި ތާއީދުވެފައި އިސްލާހަށް އަޅުގަނޑު ފުރަތަމަ ވޯޓަށް އަހާލާނަން. މީގަ އިސްލާހަށް ވޯޓަށް އަހާފަ، ދެން އުސޫލު ފާސްކުރަން ވޯޓަށް އަހާފަ، ދެން ބަޖެޓް ފާސްކޮށްލަން ވޯޓަށް އަހާފަ. އިނގޭތޯ؟ އެހެންވީމަ ސައިފް ހުށަހަޅުއްވާ ރީހާން ތާއީދު ކުރެއްވި އިސްލާހު އެއީ ސީރިއަސް ކުށެއްކޮށް، ކުށް ސާބިތުވެ. އާދެ. ތާއީދު ކުރައްވާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އާދެ، ހުރިހާ ބޭފުޅުން ވޯޓް ދެއްވާފަ. މިހާރު 27 ބޭފުޅުން އެބަ ތިއްބެވި، އެހެންވީމަ އިއްތިފާގުން ފާސްވީ. ދެން އެހެންވީމަ އެ އިސްލާހާ އެކީގަ މާލެ ސިޓީ ކައުންސިލްގެ ޓްރެފިކް ވޯޑަނުން އުފައްދާ ހިންގުމުގެ އުސޫލު ފާސްކުރަން ތާއީދު ކުރައްވާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އާދެ، 17 ބޭފުޅުން އިއްތިފާގުން ފާސްވީ. އާދެ، ދެންމެ މި ދެންނެވި އުސޫލުގެ ދަށުން ޓްރެފިކް ވޯޑަނުން ނެގުމަށްޓަކާ އަހަރު ދުވަހަށް ކަނޑައެޅިފައިވާ ބަޖެޓް، ތިބޭފުޅުންނަށް ހުށަހެޅިފައި މި ބަޖެޓް، މި ބަޖެޓް ފާސްކުރަން ރެވެނިއު، ސޮރީ، ބްލޮކް ގްރާންޓުން މި ބަޖެޓް މި ހިންގާ ގޮތަށް މި ބަޖެޓް ފާސްކުރަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިއްތިފާގުން ފާސްވީ 17 ބޭފުޅުން. އެހެންވީމަ، އަޅުގަނޑު އެދެން އެސްޖީ ދެން ކުރިއަށް ގެންދަންޖެހޭ އިދާރީ މަސައްކަތްތައް ލަސްނުކޮށް ކުރިއަށް ގެންގޮސްދެއްވާ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި އަހަރު، މި މާފުކުރާ 2022ގެ މި ފެށުން މިއާ އެކީގަ ޖެނުއަރީ ތެރޭގަ މިކަން ވާނެ ގޮތަށް ކަމާބެހޭ ފަރާތްތަކާ އެކީގަ މަސައްކަތްކޮށްގެން ރާވާދެއްވުން. ދެން އޮތީ ހަމަ މިއާ ގުޅޭ ދެވަނަ ލޭޔަރެކޭ އަޅުގަނޑު ދަންނަވާނީ. މީގެ މަތީ ލޭޔަރެއް ދެންނެވިދާނެ، މި ޕޮލިސް ކޮންސްޓެބަލްސް. މި އުސޫލު މި ޕޮލިސީ ލެވެލްގަ އަޅުގަނޑުމެން ކުރިން ކައުންސިލް މީޓިން އޮތީ ފާސްކޮށްފަ. ދެން މިހާރު މި ގެނެވެނީ މީގެ ޑީޓެއިލް ޕޭޕަރެއް. މި ޕޮލިސްއާ މަޝްވަރާ ކުރެވިގެން އެބޭފުޅުން ފޮނުވި ޕޭޕަރ އިނގޭތޯ. ދެން މި ޕޭޕަރގަ މިހާރު މި ހިމެނިފަ މިވާ، މި ރަނގަޅު ޕޭޕަރތައް އެޓޭޗް ކުރެފަ ނެތް. މީގެ ގޮތުން ޕާކްތަކާ ހުރިހާ އެއްޗެއް އަޅުގަނޑު މިތަނު ބައި އެއްޗެއް ދެއްތޯ؟ އާދެ، މި މިހާރު ހުށަހެޅިފައިވާ ޕޭޕަރ ތިބޭފުޅުން އަތްޕުޅުގަ ވާނެ. ޓްރެފިކް ވޯޑަންސްއަކަށް ނޯވޭ، މި ކުށް ކުރާ މީހާޔަށް ފިޔަވަޅު، ގާނޫނީ ފިޔަވަޅު އެޅުމުގެ ބާރު. މިދެންނެވި ޕޮލިސްއަށް އޮންނަ އެންފޯސިން ބާރު އޮންނަނީ ޕޮލިސްގެ ގާނޫނުގެ ދަށުން. ދެން އެހެންވީމަ، ޓްރެފިކް ވޯޑަންސްއާ އެކީގަ، މި އިންސްޓެންޓް އޮން ދަ ސްޕޮޓް ފިޔަވަޅު އެޅޭ ފޯސެއް ވެސް ޑިޕްލޮއި ކުރެވިއްޖިއްޔާ، ވަރަށް އިފެކްޓިވްލީ ތައްކަލް ކުރެވިދާނެ ކަންތައް، ހަމަ ކުރެވިދާނެ ކަންތައް. އެހެންވީމަ، އެއީ މަޤްޞަދަކީ، އަޅުގަނޑު ބޭނުންވަނީކީ ކުށްވެރި ކުރުމެއް ނޫން، ގައިޑް ކޮށްދީ، މަގުމަތި އާއްމުންނަށް އެކަކު އަނެކަކަށް ހަމަ ފަސޭހަ ރައްކަލަކަށްޓަކާ، މި މުޅި މުޖުތަމަޢު އާއްމު އެންވަޔަރަމަންޓް ރަނގަޅު ކުރުން. އެހެންވީމަ، އެ ބޭނުމުގަ މި ކޮންސްޓެބަލްސް ވެސް މި ގެނެވެނީ. ދެން ޕޮލިސް ހަމަ މިކަމަށް ރެޑީ އިނގޭތޯ. އެބޭފުޅުން ވިދާޅުވަނީ އަޅުގަނޑުމެން ނިންމާފަ، އުސޫލު ނިންމާފަ، ބަޖެޓް ނިންމާފަ ފޮނުވާތާ ގިނަވެގެން 3 މަސް ތެރޭގަ އެބޭފުޅުން އަޅުގަނޑުމެންނާ މިބޭފުޅުން ހަވާލު ކުރައްވާނެ. މި ދެންނެވި ރިކްރޫޓް ކުރައްވާ، މި އެބޭފުޅުން ދެއްވަން ޖެހޭ ޓްރޭނިން ދެއްވާފަ، އަޅުގަނޑުމެންނަށް އެސައިން ކޮށްދޭނަން. ގިނަވެގެން 3 މަސް ދުވަހު ތެރޭގަ. ދެން އަޅުގަނޑު މީގަ ހިމަނާފަ ހުރި ކަންކަމަކީ، މަގުމަތީގަ، ޕޭވްމަންޓް މަތީގަ ނުވަތަ އާއްމު ތަންތަނުގަ ގަވާއިދާ ހިލާފަށް ތަކެތި ބަހައްޓާފައިތޯ ޗެކްކޮށް އަޅަންޖެހޭ ފިޔަވަޅު އެޅުން. މި ޕޮލިސް ލެވެލްގަ އަޅަންޖެހޭ ފިޔަވަޅު އިނގޭތޯ، މާނައަކީ ކުށްވެރިވެސް ވާނެ ޖިނާއީ ކުށެއް ކޮށްފިއްޔާ. މަގުތަކުގަ ހުސްބިން، މަގުތަކާ ހުސްބިންތަކާ ވިޔަފާރި އޭރިއާތަކުގަ ހުއްދަ ނުނަގާ ހިންގާ ކަންކަން ބަލާ ފިޔަވަޅު އެޅުން. އޭގެ ތެރޭގަ ހުއްދަ ނުނަގާ ހިންގާ ކަންކަމުގެ ތެރޭ ހިމެނޭނެ ކަންމަތިތަކުގަ މިހާރު ބިދޭސީން ހިންގާ މި ނުގަވާއިދު ވިޔަފާރިތައް ވެސް. ކުނި އަޅަން ހާއްސަ ކުރެވިފައިވާ ސަރަހައްދުތައް ނޫން ތަންތަނަށް ކުނި އަޅާފަ ވޭތޯ ބަލާ ފިޔަވަޅު އެޅުން. މާލޭ އޭރިއާގަ ގާއިމްކުރެވިފައިވާ މިސްކިތްތަކުގަ ގާނޫނާ ގަވާއިދާ ހިލާފަށް އަމަލު ހިންގުމަށް ފުރުސަތު ނުދީ މޮނިޓަރކޮށް ބެލެހެއްޓުން. މާލޭގެ މަގުތަކުގަ ދިމާވަމުންދާ ޓްރެފިކް މައްސަލަތައް ހައްލު ހޯދުމަށް ޓްރެފިކް ވޯޑަނުންގެ އެހީތެރިކަމަށް އެދި، ޓްރެފިކް ވޯޑަނުން އެހީތެރިކަމަށް އެދިއްޖެ ނަމަ، އެފަރާތްތަކަށް އެހީތެރިކަން ދިނުން. ދެން އެބޭފުޅުން ހުށަހަޅާ ކަންކަން ދެން ހަމަ މީގަ މިއޮތީ އަޅުގަނޑުމެން ކޯޑިނޭޓް ކުރާނެ ފަރާތެއް ކަނޑައަޅާ ދިނުމާ، އެމީހުންގެ މުސާރަ ހަމަޖައްސާ ދިނުމާ، ގިނަވެގެން 3 މަސް ދުވަހުގެ ފުރުސަތެއް ދިނުމަށް، މުހުލަތެއް ދިނުމަށް، އެމީހުން ހޮވުމަށް. ދެން ޕެޓްރޯލް ކުރާނެ އުޅަނދެއް ހަމަޖައްސާދިނުން. ދެން އަޅުގަނޑުމެން އުޅަނދު ހަމަޖައްސަން ޖެހޭނެ. ދެން މި އޮންނަނީ އެބޭފުޅުން ފޯރުކޮށްދޭ، ހިދުމަތް ފޯރުކޮށްދޭނެ ގޮތް. މީގެ ތެރޭގަ އެބޭފުޅުން ބަލަހައްޓާނެ ކަންކަމުގެ ތެރޭގަ ދެންމެ ދެންނެވި ކަންކަމުގެ އިތުރަށް، މަގުމަތީގަ މި މަނާ ސަރަހައްދުތަކު ދުންފަތު އިސްތިމާލު ކުރޭތޯ ބެލުމާ އެކަން ހުއްޓުވުމަށް މަސައްކަތް ކުރުން. ދެން ޕެޓްރޯލްކޮށް ބަލަހައްޓާ ތަންތަނުގަ ދިމާވާ ކަމެއްގެ ސަބަބުން އެމީހަކު ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންނަން ޖެހިއްޖެ ހާލަތެއްގަ އެކަން ކުރުން. ދެން އެއްވެސް ކަހަލަ ޖިނާއީ ކުށެއް ހިނގާ ނަމަ ފުލުހުންގެ ހައިސިއްޔަތުން ކުރަންޖެހޭ ކަންކަން ކުރުން. އެހެންވީމަ، މި ކަންކަން މިއޮތީ. ދެން ހަމަ ޝިފްޓް ޑިއުޓީ 24/7 މީގަ މި އޮންނަނީ. ދެން އޭގެ އިތުރަށް ދެން އަނެއްބައި، އަނެއްގަނޑަށް ދާއިރުގަ، ބަޖެޓަށް ބަލާއިރުގަ، ދެ ލެވެލްއެއް މި ބޭފުޅުން ގެންގުޅުއްވާ، ސްޕެޝަލް ކޮންސްޓެބުލަރީ ލާންސް ކޯޕްރަލް ލެވެލްގެ ހަތަރު ބޭފުޅުން މި ތިބެނީ. ދެން ކޮންސްޓެބުލަރީ ލެވެލް، ކޮންސްޓެބަލް ލެވެލްގެ 36 ބޭފުޅުން، އެއީ މާލެ، ވިލިމާލެ މި ހަމަ ޒޯން ކޮށްލާފަ ބަހާލައިގެން ބަލަހައްޓާ ގޮތަށް. މިއަށްވެސް ހުޅުމާލެ އެޑު ކުރާނަން އަޅުގަނޑުމެން ހުޅުމާލެ ހަމަ އަޅުގަނޑުމެންނާ ހަވާލު ކުރާ ހިސާބު. އެހެންވީމަ، މި ޖުމްލަ 6,16,000 ރުފިޔާ މަހަކު، އެހެން އަހަރަކަށް، ދެން އޭތި މަލްޓިޕްލައި ކުރީމަ، ގާތްގަނޑަކަށް 7 މިލިއަން، 7.7 މިލިއަން ވަރު ދާނެ. 8 މިލިއަން ވަރު ގާތްގަނޑަކަށް. އެހެންވީމަ، މި ކަމަށް ބަޖެޓު ދެންމެ އެސްޖީ ވިދާޅުވި ފަދައިން، އަޅުގަނޑުމެންނަށް ބްލޮކް ގްރާންޓުން ގާތްގަނޑަކަށް 12 މިލިއަން އެބަ ސޭވް ކުރެވޭ. އޭގެ ތެރެއިން ޓްރެފިކް ވޯޑަނުންނަށް 8 މިލިއަން، އެޕްރޮކްސިމެޓްލީ 8.24 މިލިއަން ނަގާފަ، ބާކީވާ ގާތްގަނޑަކަށް 3.8 މިލިއަންގެ އިތުރަށް ދެން ބޭނުންވާ އަދަދު މި ރެވެނިއު ބަޖެޓުން ދެއްތޯ؟ އެހެން ދެއްތޯ؟ ހަމަޖައްސާ ގޮތަށް. ދެން މީ ސީދާ ޕޮލިސް ސަރވިސްއުން ބިލް ކުރީމަ ޕޮލިސްއަށް އަޅުގަނޑުމެން މަންތްލީ އެމައުންޓް ޕޭ ކުރަން ޖެހޭނެ. ޕޮލިސުން ދެން ކޮންސްޓެބަލްސުންނަށް ޕޭ ކުރާނެ. އެހެންވީމަ އެގޮތަށް މިކަން އޮންނާނެ. އެހެންވީމަ މިކަމަށް ޚިޔާލުން ހުޅުވާލަން ފުރުސަތު. ދެން އަޅުގަނޑު ކުރީ ފަހަރުގެ ކަމެއް ފާހަގަ ނުކުރެވުނީ ޓްރެފިކް ވޯޑަނުން ތިބޭނެ މިތަނުން ކަނޑައަޅާ ޔުނީފޯމެއް ލާފަ. އަޅުގަނޑުމެންގެ މި ބްރޭންޑިންއާ ގުޅޭ ގޮތަށް ޔުނީފޯމް އިންނާނެ. ދެން ދެ ލެވަލްގަ ހަމަ ސުޕަވައިޒަރސް ފާހަގަ ކުރެވޭނެ ވަކި ކަހަލަ ގޮތަކަށް، ވޯޑަންސް ވަކި ގޮތަކަށް. ދެން އެ ހަމަ ކުރީގެ އައިޓަމާ ގުޅޭ ކަމަށް ހަދާގެން ދަންނަވާނެ. އާދެ، އެހެން މި މައުޟޫގަ، އާދެ، ސައިފް. ސިޓީ ކައުންސިލްގެ އެއީ މުނިސިޕަލް ޚިދުމަތްތަކާ އެ ސިޓީގަ ބަލަހައްޓަން ޖެހޭ ވަކި ހަމަޔަކުން ވަކި ތަރުތީބަކުން މި ހިންގަނީ. އެ ތަރުތީބަށް އެތަން ހިނގާތޯ ބަލަން އެކަ ގާނޫނީ ހައިސިއްޔަތު ލިބިގެން ވާ ބަޔަކު، ޔުނިފޯމް އަޅައިން ތިބޭ ބަޔަކު އެބަ ތިބެން ޖެހޭ. އަޅުގަނޑުމެން މިސާލަކަށް މަގުމަތިން ދާއިރުވެސް މިހާރުވެސް ނުގަވާއިދުން ކަމެއް ފާހަގަކުރެވި ފަހަރު އެ ގިނަ ފަހަރު ވަނީ އެކަ ހައިސިއްޔަތެއް ނެތިގެން އިގްނޯ ކުރެވޭ ގޮތް މި ވަނީ. ކަލެއަކާ ބެހޭ ކަމެއް ނޫނޭ ނޫނީ އެގޮތަށް އެބަ އާދެ ބައެއް ފަހަރު ޖަވާބު. އެހެނެއް ނުވާނެ އިރާދަކުރެއްވިޔާ ސިޓީގެ ފަރާތުން އެކަށައެޅިފަ ބެޖެއް ލިބިފަ ޔުނިފޯމެއް ލާފަ ހައިސިއްޔަތަކާ އެއްކޮށް ގޮސް ބަޔަކު އެހެން ބުނީމަ. އެހެން ވަރަށް މުހިއްމު ކަމެއް އިރާދަކުރެއްވިޔާ މި ބިންގާ އެޅުނީ ސިޓީ ޕޮލިސްއެއްގެ، ސިޓީ ކައުންސިލްގެ ދަށުން ހިނގާ މޮޑަރން ޕޮލިސްއެއްގެ ބިންގާ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ މި އެޅެނީ. މި އަދި ވައިޑްވެގެން ދާނެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދުކުރަން މި ޚިދުމަތް މިގޮތަށް ފުލުހުންނާ ގުޅިގެން މިހާރު ފަށައިގެން މިކަން ތަރައްގީވެގެން ދިޔުން. އިރާދަކުރެއްވިޔާ މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި މާލެއަކީ މިއަށްވުރެން އަމާން އަދި ރައްކާތެރި އަދި މުނިސިޕަލް ޚިދުމަތްތައް ރަނގަޅަށް ފޯރުކޮށްދެވޭ، ހަމަޖެހިގެން ވަކި ތަރުތީބަކަށް ހިނގާ ތަނަކަށް ވުމަށް އަޅުގަނޑުމެން މި އެދޭ އެދުމަށް ވަރަށް ބޮޑު ބާރަކަށް ވެގެންދާނެ. ޝުކުރިއްޔާ މޭޔަރ. އަދި ޝުކުރިއްޔާ. މި މިދިޔަ ކައުންސިލްގަ މަސައްކަތް ކުރަން ފުރުސަތު ލިބުނު ކައުންސިލަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ވެސް ލިބުނު ތަޖުރިބާއަކީ މީ. އަޅުގަނޑުމެންނަށް ސަލްޓަން ޕާކު ލިބުނުއިރުގަ ކުރީގަ ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ މުއިއްޒު ހުންނެވީ ހަމަ މިގޮތަށް ބަޔަކު ހަމަޖައްސާފަ ސަލްޓަން ޕާކު ބަލަހައްޓަން ޔުނީފޯމުގަ. އެހެންކަމުން އެތަން ވަރަށް ރަނގަޅަށް ބެލެހެއްޓިގެން ދިޔަ. އެކަމަކު މިދިޔަ ކައުންސިލުން އެކަން އަޅާނުލާ ދޫކޮށްލުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ އެތަނަށް ވެގެން ދާގޮތް މިހާރު. އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު މިކަމަށް. ދެން މީގެ ތެރޭގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ޓްރެފިކް ވޯޑުން ވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޓްރެފިކް ޕޮލިހުންނަކީ ސްޓިކާ ޖަހަން ތިބޭ ބަޔަކަށް ނޫނީ ފުލުހުންނަކީ ސްޓިކާ ޖަހަން ތިބޭ ބަޔަކަށް ވެގެނެއް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ތައާރަފް ކުރާ ޓްރެފިކް ވޯޑުން މަގުމަތީގެ ސްޓިކާ ޖެހުމާ މި ކަންތައްތައް ކުރަން ޖެހޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ވެސް ބުނަން ބޭނުންވަނީ، އަޅުގަނޑު ވެސް ދަންނަވަން ބޭނުންވަނީ، މި އެގޮތަށް މީހުން ތިބީމަ ވަރަށް ބޮޑަށް ސެކިއުރިޓީ ރާއްޖޭގަ ލިބޭނެ. އަދި ހާއްސަކޮށް މާލޭގަ. އެއީ މިހާރުވެސް މަގުމަތީގަ ވަރަށް ހަޑި ހުތުރު ބަސްބަހުން ކުދިން ވެސް އެކަކު އަނެކަކު މުއާމަލާތުވާން ވަރަށް ހަޑި ހުތުރު، އެއްވެސް ކަހަލަ ޑިސިޕްލިނަރީ އައުޓް އޮފް އެކްޝަން އެހެން އެއްޗިހިތައް އިމްޕްލިމެންޓް ވާނެ. ރީތިކޮށް ބަސްއަހާ ރަނގަޅު ކުދިންގެ ގޮތުގަ މުޖްތަމަޢުގަ ރީތި ރަނގަޅު ސާފު ތާހިރު ތަނަކަށް ވެފަ އޮންނަނީ. މުޅި މަގުމަތީގަ ހުރިހާ ކުނިތައް މުޅި ތަނަށް އުކާފަ މުޅިތާގަ އޮންނަނީ ބުޅާ ސީތައް ލާފަ އެއްޗިހި އައިސް އަހަރުމެންގެ ފައިގަ މި ތަތްލަވަނީ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ވެސް މި ޓްރެފިކް ވޯޑުން ހުންނަ ވަރަށް ރީތިކޮށް މަގުމަތި ބަލަހައްޓާ. އެހެން އަޅުގަނޑު ވެސް ބޭނުންވަނީ އެގޮތަށް ރަނގަޅު ހަމަ ކޮންސްޓްރަކްޓިވް ހަމަ ސީދާ ހަމަ ރީތި ސާފު ތާހިރު ޑިސިޕްލިނަރީ ރާއްޖެއަކަށް ހަދަން. ޝުކުރިއްޔާ މޭޔަރ. އެހެންވީމާ، ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ފަރާތުން އަޅުގަނޑުމެންނާ މަޝްވަރާ ކުރެވިގެން ހުށަހެޅި މިތާ މަޝްވަރާ ކުރެވުނު މާލޭ ކޮމިއުނިޓީ މޮނިޓަރިން ސްޕެޝަލް ކޮންސްޓެބަލަރީ ޕްރޮޕޯސަލް. އެ ޕްރޮޕޯސަލްގައިވާ ބަޖެޓާ އެކު ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އިއްތިފާޤުން ފާސް. އެހެންވީމާ، މި އެގްރީމަންޓުގަ ސޮއިކުރުމުގެ އިދާރީ ކަންކަން ތައްޔާރުކޮށްދެއްވާ، މި ކުރެވޭ ކަމަށް ވަންޏާ، މިއަހަރު ނިމުމުގެ ކުރީގަ އެގްރީމަންޓުގަ ސޮއިކޮށްދެއްވުމަށް އެދެން. ކުރެވޭ ކަމަށް ވަންޏާ. އޭރުން ހަމަ 3 މަސް ގިނަވެގެން އެބޭފުޅުން ބޭނުންވާ ވާހަކަ ވިދާޅުވާތީ، ޖެނުއަރީ، ފެބްރުއަރީ، މާޗް، އެހެން މާޗް ނިމެންވާއިރަށް ޑިޕްލޮއި ކުރެވޭނެތާ ދެއްތޯ؟ ގިނަވެގެން 3 މަސް ބޭނުންވަންޏާ. އެހެން ދަ ސޫނަރ ދަ ބެޓަރ ދެއްތޯ؟ އެހެންވީމާ، އެބަ ދެން މިއޮތީ އަޅުގަނޑު ބައެއް ކަންތައް އަޅުގަނޑު މި ޗުއްޓީ ކުރިން ދެންނެވި ފަދައިން މާދަމާ މި ނަގަނީ. މާދަމާ އިން ފެށިގެން، މާދަމާ ރެއިން ފެށިގެން 3 ޖެނުއަރީ ހަމައަށް އުޅެނީ. ދެން ޑެޕިއުޓީ ޗެއާ ކުރައްވާނެ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލަން. ދެން ތިބޭފުޅުންނާ ހަމަ އުފާވެރި ދުވަސްތަކެއް. އިތުރު ކަންތައް ތެރެއިން އަޅުގަނޑު އެއްވެސް ކަމެއް ދަންނަވާލަން އިނގޭތަ؟ މި އަޅުގަނޑުމެންގެ މި މީޑިއާ ޕީއާރް ކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އަޅުގަނޑުމެންގެ ސްޕޯކްސް ޕާސަނެއް ހުންނަން ޖެހޭ ވާހަކަ ހަމަ މިތަނުގަ ފާހަގަ ކުރެވިފަ އޮތީ. މިހާރު މި އަޅުގަނޑުމެން އެކި މަގާމްތަކަށް އިއުލާން ކުރެވި، މީޑިއާ އެގްޒެކެޓިވް މަގާމަށް ބޭފުޅަކު ނެގިފަ ވަނީ. މީޑިއާ އެގްޒެކެޓިވްއަކީ މީޑިއާ ޕީއާރް އިންޗާޖެއް ގޮތުގަ މަސައްކަތް ކުރަން ޒިންމާ ހަވާލު ކުރެވޭ ބޭފުޅެއް. އެހެންވީމާ، މިހާރު އެ މަގާމަށް ހޮވި މިއަދު މަސައްކަތަށް ނުކުންނަވާފަ ވަނީ މަރިޔަމް ޝިޔުނާ. އެހެންވީމާ ޝިޔުނާ މި އަކީ މީޑިއާ ވަރަށް ފްރެންޑްލީ ބޭފުޅެއް. ދެން އަޅުގަނޑުމެންގެ މި ސްޕޯކްސް ޕާސަން ގޮތުގަ ޝިޔުނާ ހަމަޖެއްސުމަށް ފެނޭތޯ ނޫންތޯ އަޅުގަނޑު އަހާލަން ހަމަ ބޭނުންވޭ. ދެން އެއީ ރަސްމީ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ބުނަން ބޭނުންވާ ބައެއް ކަންތައް ސްޕޯކްސް ޕާސަން ލައްވާ ބުނުމަށް، ސްޕޯކްސް ޕާސަން ހައިސިއްޔަތުން ސަރުކާރު، މި ކައުންސިލުން ދައްކަން ބޭނުންވާ ބައެއް ވާހަކަ ދަންނަވާލަން ހުންނަންޖެހޭ ބޭފުޅެއްވީމަ، އެކަމުގަ ތިބޭފުޅުންގެ ޚިޔާލެއް އޮތްތޯ ދަންނަވާލަން ވެގެން ފުރުސަތު ހުޅުވާލަން. ސްޕޯކްސް ޕާސަނަކީ ހަގީގަތުގަ މިއޮތީ ފާހަގަކުރެއްވި ގޮތަށް އަސްލު ހަގީގަތުގަ ކައުންސިލްގެ ސްޕޯކްސް ޕާސަން ހުރުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ގޮތަށް ދެކެން. ހަމަ އަޅުގަނޑު ސްޕޯކްސް ޕާސަންއަކަށް މަރިޔަމް ޝިޔުނާ ހަމަޖައްސަން އަޅުގަނޑު ހަމަ ތާއީދު. އެހެން ބޭފުޅަކު އެއްޗެއް ވިދާޅުވާނެ ނެތިއްޔާ ހަމަ ބޭފުޅުންގެ ވޯޓަކަށް އަހާލަން. ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ސްޕޯކްސް ޕާސަން ގޮތުގަ ޝިޔުނާ ހަމަ، މަރިޔަމް ޝިޔުނާ ހަމަޖައްސަން ތާއީދު ކުރެއްވި. ދެން ފެނިވަޑައި ނުގަންނަވާ ވަކިއަކަށް ވޯޓު ދެއްވަން ބޭނުންވާތީ. 14 ބޭފުޅުން އަޣުލަބިއްޔަތުން ފާސްވި. އެހެންވީމަ، އެހެން ބޭފުޅުން އިތުރު ކަންތައް ފުރުސަތު ހުޅުވާލަން. އިތުރު ކަންތައް ތެރެއިން އެއްވެސް އެއްޗެއް އިތުރު ބޭފުޅުން ފާހަގަކުރަން އޮތީ ދަންނަވާލަން. ކުރީގަ މިތަނުގަ އަޅުގަނޑުމެން ހުށަހަޅައިގެން ޔައުމިއްޔާ ލިޔެވެމުން ދިޔަ ގޮތް ދެން ބަދަލުކުރެވި އެ ވަރބެޓިމްކޮށް އެ މީހަކު އެ ދައްކާ ވާހަކައެއް އޮތް ގޮތަކަށް ކުރީގަ ލިޔެވެމުން ދިޔަ. ދެން މައްސަލައެއް ނެތް ބަދަލުކުރެއްވި. އެކަމަކު އަޅުގަނޑަށް ފާހަގަވި އެންމެ ފަހުން ދުވަހު އޮތް ޖަލްސާގަ އަޅުގަނޑު ދެއްކި ވާހަކައެއް ނެތް އެ ގޮތަކަށެއް. އެހެންވީމަ ދެން އެދުވަހު އަޑުވެސް ކެނޑުނު. އެހެންވީމަ މިހާރު ބުނަނީ އަނެއް ލައިވް ކުރާތީވެ އެ ސަބަބާ ހުރެޔޭ އެ އަނެއް ޔައުމިއްޔާގަ އެ ހުރިހާ ގޮތަކަށް ނުލިޔުއްވަނީ. ދެން އެހެންވީމަ އެދުވަހު އެ އާކައިވް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ނުދެކެން އަޅުގަނޑު ދެއްކި ވާހަކަ. އެހެންވީމަ އެ ވާހަކަ. ޓީމް އިދާރީ ގޮތުން އެކަން ރަނގަޅުކޮށްދެއްވާ އެދުވަހުގެ ޔައުމިއްޔާ ތައްޔާރުކޮށްދެއްވަން. އަޅުގަނޑު ހަނދާންވޭ ކޮންމެސް އެހެން ބޭފުޅަކު އަޑުގެ ވާހަކަ ފާހަގަކުރެއްވި ކަމަށް. އައިފާން ދެއްތޯ؟ އެހެންވީމަ ތިކަން އަޅުގަނޑު ބަލައިގަންނަން. ދެން އެކަން އަޅުގަނޑު ހަމަ މި އޯޑިއޯ ވީޑިއޯ ޓީމަށް ދަންނަވަން ބޭނުންވޭ. އަޅުގަނޑަށް އިއްޔެ ޔަގީންކަން ދެއްވި މިތާ ހުންނާނެ ކޮންމެ ބޭފުޅަކަށް މައިކެއް މިއަދު ފެށޭއިރުގަ. ރޭގަ ވެސް ޔަގީންކަން އަޅުގަނޑަށް ދެއްވި، 100% ޔަގީންކަން ދެއްވި. ކޮންމެ ބޭފުޅެއްގެ މައިކެއް އިންނާނެ ކަމަށް. އެކަމަ އަޅުގަނޑު ހަމަ ޑިސަޕޮއިންޓްލީ އަޅުގަނޑަށް ފާހަގަވި އެކަން ހަމަ ނުޖެހި ހުރީ. އެހެންވީމަ އަޅުގަނޑު އެސްޖީ އަރިހު ދަންނަވަން ދެން އެކަހަލަ ކަންކަން ދެން އެއީކީ އެކްސެޕްޓަބަލްއެއް ނޫން ދެއްތޯ. މިތަނަށް ހޯދައިފި މައިކްތަކެއް. އަޅުގަނޑު އެނގޭ ހޯދިކަން. ދެން އަޅުގަނޑަށް ޔަގީންކަން މާ ދުރަކުން ދެއްތޯ ރޭގަ ލިބުނޭ. ރޭގަ ލިބުނޭ މިތާ ހުންނާނެ އެންމެންނަށް މައިކް. އެހެންވީމަ އެހާ ޔަގީންކަން ރޭގަ ދެވިއްޖެ ހުންނަންޖެހޭނެ ހަމަޖެހިފަ ދެއްތޯ. އެކަމަށް ވެސް ފާހަގަކުރަން ބޭނުން. އާދެ. ރަނގަޅު ވާހަކަފުޅުތަކެއް ތި ވިދާޅުވީ. އިތުރު ކަމެއް ނެތިއްޔާ ނިންމާލާނަން އިނގޭތޯ. އެބައޮތްތޯ؟ ނެތްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މިއަދު ޖަލްސާ ނިމުނީ.